สำบายดี สวัสดีครับ พี่น้อง แฟนคลับ ผู้ติดตาม พ่อใหญ่ป้องผู้เฒ่าเล่าให้ฟัง บ่ได้มาเล่าโดนแล้วนะ บ่ได้มาเล่าโดนแล้ว เป็นหยังติ ปีนี้เป็นปีเจ็บไข้ได้พยาธิของเจ้าของ มันเริ่มต้นตั้งแต่ปลายเดือนกุมภา โรคเก่า โรคเก่ากลับมา โรคเขาเรียกว่า MG MG ชื่อภาษาอังกฤษนะ โรคอ่อนแรง อ่อนแรงแขนขาไปหมดเนื้อหมดตัว ตั้งแต่ปลายเดือนกุมภาที่ผ่านมา จนกระทั่งเดี๋ยวนี้ ได้โรคอื่นมาเติมอีกโรคหนึ่ง เอา สิเว้าสู่ฟัง ได้โรคอื่นมาเติมอีก ได้ถุงยาง ได้ถุงยาง ถุงระบาย ถุงระบายน้ำดี ท่อน้ำดีอุดตัน ก็เลยได้ไปเจาะ ไปเจาะเนี่ย เอา มีผู้ใดเป็นแน่นี่ นี่ นี่ละสาเหตุที่บ่ได้มาพบแฟนคลับ เพราะว่าเจ็บไข้ได้พยาธิ กะเข้าการรับการรักษาอยู่โรงพยาบาลศรีนครินทร์ เข้า ICU สามเที่ยวแล้ว สองเที่ยวแรกก็เป็นการรักษาไข้โรคอ่อนแรง หายใจบ่ไหว ก็เข้าไปให้ยานะ ยาแพงๆ เพิ่น พอดีเฮากันเบิกได้เนาะ เซ็ตละ 400,000 บาทต่อครั้ง เป็นน้ำเกลือ ให้อยู่ห้ามื้อต่อครั้ง ครั้งละ 400,000 บาท แต่เบิกได้เด้อ เบิกได้ ใช้สิทธิ์ ใช้สิทธิ์ของข้าราชการ ภรรยาเป็นพยาบาลเนาะ ก็เลยเบิกได้ คันมันเป็นต่างชาติยากจน หรือว่าคันสิเปรียบเทียบว่า คันแม่นเป็นคนประเทศข้างบ้าน สองสามประเทศข้างบ้านนะ คันบ่ร่ำบ่รวยนี่ก็สิเสร็จ เสร็จ เสร็จไปแล้ว ต่อไป นี่ก็สิบ่มีเงินไปจ่ายเพิ่นดอก แต่ว่าก็โชคดีเฮาเป็นคนไทย พอดีก็ได้สิทธิ์จ่ายตรง ภรรยาเป็นข้าราชการ หรือบัตรทองบ้านเฮานะ ก็มีสิทธิ์ได้ใช้คือกันนะ นี่ก็คือเป็นบุญของคนไทยเฮา ที่ไข้อาการวิกฤตขนาดนี้ เฮายังมีสิทธิ์ได้เบิก เบิกค่าใช้จ่ายได้ มันสิช้าสิเร็วก็สิต่างกันนิดหน่อยนะ กันข้าราชการชั้นผู้ใหญ่ หรือว่าคนมีตังค์จ่ายเพิ่มรวดเร็วลัดคิวได้อิหยังกะว่าไปนอกเวลาจั่งซี้ก็จ่ายไปได้นะ ก็ถือว่านี่ก็เฮาก็อยู่ในลำดับที่ถือว่าใช้สวัสดิการของรัฐ คุ้มค่าสุดๆ เข้า ICU มาสามเที่ย ให้ยาตัวนี้สามครั้ง ครั้งละ 400,000 กว่า 4 3 12 เฉพาะยาตัวนี้นี่ 1,200,000 กว่าแล้วนะ 1,200,000 กว่าแล้ว ถ้าเป็นคนสัญชาติอื่นที่ลำบากยากจนก็ให้ได้ว่าบ่รอด มันไปเสร็จแล้ว จูดก็แล้วปานเนี่ย เอา บัดนี้รอบสองรอบสาม รอบสามมานี่เข้าไป กันไปเจอซะอีก เพราะมันบ่ได้มีโรคเดียว ที่มีอยู่แล้วก็คือโรคอ่อนแรงนะ ก็มันผันไปเจอแนวใหม่อีก มันไปตรวจแม่นบ่ มีทั้งนิ่วในไต นิ่วในถุงน้ำดี บัดไปเที่ยวแล้วนี่ เจ็บท้องอย่างแรง ไปตรวจว่าถุงน้ำดีอักเสบ ว่าซั่น นิ่วมันไปตัน ในเทิงมันอักเสบ ก็เลยเกิดการเจาะระบายขึ้นมา อันนี้ล่ะ จั่งเอาให้เบิ่งนั่นล่ะ เจาะระบาย คันมันไปตันทางมันออก มันก็ระบายออกทางนี้ เป็นการถือว่าเป็นสายช่วยชีวิตซะ คันบ่มีสายนี้ก็ตายแล้วคือกันมันเลย คันบ่มีสายนี้ก็ตายแล้วคือกัน เฮาสิไปว่ารำคงรำคาญมันบ่ได้ นี่มันเป็นการสายช่วยชีวิต ให้ยื้อชีวิตเฮาไปเพื่อการรักษา เฮาสิไปลัดคงลัดคิวนี่บ่ได้ บ่ได้มีเงินร่ำรวย หมดเงินเป็นล้าน คันสิเฮ็ดจั่งซั้นน่ะนะ ก็เข้าคิวไปบัดนี้ คิวนี่ก็คือ เอาโรงพยาบาลศรีนครินทร์ เขาก็ไปตรวจแม่นบ่ ต่อไปก็ต้องไปเอ็กซเรย์ ซีทีสแกนนี่มันอยู่แล้ว ซีทีสแกน คอมพิวเตอร์สแกน บัดนี้สแกนอีกระดับหนึ่งคือเอ็มอาร์ไอ บัดนี้ ระบบแม่เหล็กมันต่อไป อันนี้ก็คิวยาวที่สุดพุ้นล่ะ ตอนเป็นวันที่ 2 พฤษภาเนาะ ไปหาคิวนี่พุ้นได้วันที่ 20 กรกฎาคม คิวเอ็มอาร์ไอเด้นี่ ว่าไปสิตรวจถุงน้ำดีมันมีรายละเอียดขนาดใด มันเป็นก้อนจักก้อนอยู่ในหั่น เขาสิต้องวางแผนการผ่าตัดกันจั่งใด หมอจะต้องเอาข้อมูลจากการตรวจเอ็มอาร์ไอนี่ไปตรวจสอบซะก่อน กับจะต้องมีการคุยกันกับหมอที่เป็นโรคเอ็มจีที่มันมีอยู่แล้ว หมอนี่หลายคนเด้ บ่แม่นว่าผู้ใดผู้หนึ่งสิตัดสินใจได้ มันหลายโรคเกี่ยวพันกัน คันหมอผู้นี้สิผ่าตัดโรคนั่นเด้ มันสิเป็นจั่งใด คันเจ้าบ่แข็งแรงเจ้าก็ผ่าตัดบ่ได้ ต้องรักษาโรคเอ็มจีให้เจ้าได้มั่นคงซะก่อน อิหยังก็ว่ากันไป พิจารณาหลายคนนะ อยู่บ่ยาลางมื้อ ลางมื้อเกิดตันขึ้นมา เกิดปวดขึ้นมาก็ต้องไปหาหมอนะ ไปหาหมอให้เขาดูด ให้เขาเฮ็ดหยังให้ ไปหาหมออยู่เรื่อยๆ อยู่หั่นเถาะ ระยะเนี่ย ลางเทื่อนี่ไปมื้อเว้นมื้ออยู่สองสามเทื่อ ลางเทื่อก็เว้นไปอาทิตย์สองอาทิตย์ก็ไปอีกนี่ บ่ได้ไปไสมาไส บ่ได้ต้องไปคิดเรื่องอื่น ซุมื้อนี้ต้องอยู่กับตัวเองตลอดเวลา อยู่กับวิถีชีวิตที่จะต้องเฝ้าระวังตัวเองอยู่ตลอดเวลา บ่ว่าเรื่องหายใจ เรื่องกิน เรื่องขับถ่าย จะต้องเซฟเจ้าของ นี่เฮาบ่ได้มีฐานะด้านการเงินที่แย่นะ คันต้องทำงานหาเงินไปด้วย เรื่องการเงินมีปัญหานี่แฮ่งสิหนักเข้าไปอีก ว่าเถาะ อันนี้ก็เลยว่าบ่ได้มีปัญหา แต่บ่ได้ร่ำรวยนะ แต่ว่าแค่บ่มีปัญหา แนวอยู่แนวกินก็เอา อยากหยังก็ให้เขาหามาให้ สั่งอาหารมากิน แกร็บเกิบก็ว่าไป อยากหยังก็เอานะ ซีซ่า 50 บาท 60 70 บาท 100 กว่าบาทก็ว่าไป นั่นล่ะ ก็อยู่บ้านเปิดแอร์หมดมื้อหมดเว็น ค่าไฟเดือนที่แล้วถือว่ามัน 5,000 นะ เดือนนี้ก็สิลดลงอยู่ดอก เอา นั่นก็คือพออยู่ได้ คือต้องอยู่กับตัวเองอย่างเดียวซุมื้อนี้ สิไปคิดฮอดผู้อื่น สิไปคิดฮอดเรื่องเขารบกันอยู่ไสนะ เขาคนดีบ่ดีอยู่ไส เฮ็ดหยังกันอยู่ไส เรื่องนั้นน่ะ พักไว้ก่อนนะ พักไว้เลย สิไปสนใจบ่ได้ เพราะว่าเฮาต้องเข้ามาหาตัวเอง ต้องดูแลตัวเองอย่างทุกด้าน แม้แต่ลมหายใจ แขนเนี่ยยังบ่แข็งแรงหมด ยังต้องได้ใช้ยู้กันอยู่นี่ แขนนี่นะ มันบ่ได้แข็งแรงไปหมด ขนาดแปรงฟันยังได้ใช้สองมือซอยกันแปรง ยังต้องใช้มือนี่จับมือนี่ซอยกัน มันบ่ทันมาหมดความแข็งแรงนี่ นั่นเลยอยู่ในสภาพนั้น เฮาก็เลยบ่มีเวลาที่สิไปเบิ่งข่าวๆ ต่างๆ ที่สินอกกรอบชีวิตเจ้าของนะ คือเคยเว้าสู่แฟนๆ เฮาฟัง ตราบใดที่ตัวเฮาเองสิเอาตัวบ่รอด สิไปว่าหาเว้าพื้นผู้อื่นนี่ มันสิแม่นบ่ล่ะนะ มันก็เลยต้องได้เว้าเรื่องของเจ้าของสู่แฟนๆ ฟัง ว่านี่มันตกอยู่ในสภาพนี้ จะต้องเอาเจ้าของให้รอด ให้มั่นคง ให้แข็งแกร่งซะก่อน จั่งสิออกไปสู้กับชีวิตภายนอก ให้ตัวเฮาเนี่ยหมดปัญหาซะก่อน วัยจะเข้า 71 เนี่ย อีก 2 เดือนสิ 71 เดือนกรกฎาเนี่ย อีก 2 เดือนนี่นะ 20 10 กรกฎานี่ มื้อสิไปเอ็มอาร์ไอนี่แหละ สิครบอายุ 71 เอ้า เฮาก็ต้องเอาชีวิตเฮาให้มันรอดซะก่อนละเว้ยเนาะ เอา บัดนี้ 71 แล้ว โอ้ หมอก็สินัดอีกเด้บัดนี้ หลังจากเอ็มอาร์ไอแล้ว พุ้นล่ะ แม่นไปเฮ็ดเอ็มอาร์ไอ เขาก็บ่ได้บอกเลยว่าเขาสิเบิ่งให้ได้ หมอก็นัดไปอีกวันที่ 14 สิงหา เพิ่นจั่งว่าสิมาตรวจผลเอ็มอาร์ไอ ตรวจเอ็มอาร์ไอแล้วจั่งว่าสิหามื้อผ่าตัดถุงน้ำดีได้ ว่ามื้อใดคิวเพิ่นจั่งสิว่าง อีกจักเดือนนะ เฮาจะต้องอยู่กับสาย อยู่กับอันท่อระบายนี่ไปอีกนี่ อาทิตย์ 2 เดือน 3 เดือนก็ได้ อาทิตย์ 100 กว่าวันก็ได้ ต้องระบายทุกวัน ต้องดู ต้องตรวจสอบทุกวัน ว่ามันไหลบ่ มันดีบ่ มันปวดบ่ คันมีปัญหาก็ต้องไปหาหมอ นั่นล่ะคือชีวิตที่เราต้องใช้อยู่เดี๋ยวนี้ เป็นการยื้อให้เรายืนยั่งยืนต่อไป นี่คือวิถีของมัน มันจะไป คันสมมุติว่าหมอว่า โอ้ คิวว่าง หลังจากวันที่ 14 เมษา โอ้ 14 สิงหา ไปพบหมอ หมอบอกว่า คิวลุงนี่ จาก 14 สิงหาไปเนี่ย อาจจะอีกเดือนหนึ่งนะ 2 เดือนนะ จั่งซี้ เฮาก็ต้องได้คอยไปนะ ต้องได้คอยไป นั่นล่ะ คือการรักษา เฮาสิไปหาลัดคงลัดคิวแบบคนมั่งมีร่ำรวย เสียเงินเป็นล้านนะ เพราะฉะนั้นเฮาพอทนได้ เฮาก็ต้องทนไป เพราะว่าอยู่ไปซุมื้อนี้ค่าใช้จ่ายอยู่ในชีวิตประจำวันมันก็บ่ได้สูงมากมายอิหยัง เฮาก็อยู่ในบ้านเฮาได้อย่างสะดวกสบายอยู่ ค่าใช้จ่ายสองตายายนี่ก็ 30,000 40,000 ก็ใช้บ่เบิดดอก บ่ได้เป็นหนี้เป็นสิน ก็อายุได้ ถ้าเพิ่นไปศรีนครินทร์ เดินทางครึ่งชั่วโมงก็ฮอด จั่งซี้ เอา คันมีปัญหาฉุกเฉินก็จั่งค่อยไป คันเข้าได้ตามคิวก็เข้า นี่คือวิธีการรักษานะ เพราะฉะนั้นก็เลยมาเว้าสู่กันฟัง สำหรับคนที่บ่ทันเป็นหยัง มันก็คือจั่งดีๆ อยู่นั่นล่ะ แต่พอมันมีหยังสะกิดเฮาขึ้นมาแหน่เนี่ย โอ้ มันต่างกันเด้อ คนดีกับคนป่วยเนี่ยมันต่างกันอัศจรรย์ แล้ววัยนี้นะ ในระยะที่เฮาป่วยนี่ เริ่มป่วยนี่ คนที่ป่วยพร้อมๆ กันนี่ ไปแล้วสอง ผู้ชายผู้หนึ่ง ผู้หญิงผู้หนึ่ง ไปโรงพยาบาลคือกัน ได้แต่ข่าวกันดอก บ่ได้ไปยามกัน ต่างคนต่างไข้ แต่ว่าก็ได้ข่าวแล้วล่ะว่าไปแล้ว ฌาปนกิจไปแล้วสองรายแล้ว นี่ล่ะคือคนวัยนี้ มันจะต้องดูแลสุขภาพ ผู้ที่เพิ่นบ่เจ็บไข้ได้พยาธิก็ถือว่าเป็นโชค หรือว่าเป็นผู้ที่ดูแลสุขภาพมาดี ก็ขอให้ดีต่อไป คันคนป่วยไปเจอกันอยู่โรงพยาบาล ไปได้ข่าวกันนะ ผู้ลางคนก็ได้กลับบ้าน ผู้ลางคนก็บ่ได้กลับ คนวัยนี้มันเป็นจั่งซั้น เขาก็ยังค่อยว่าวัยนี้สิมีความสุข ก็คือการเจ็บไข้ได้พยาธินี่ล่ะ ฐานะการเงินดีแล้วบ่พอ สุขภาพจะต้องดีไปนำนะ นี่ก็เป็นธรรมดานะ ผู้มีหมู่มีพวก มีลูกมีหลาน คนก็ได้ไปเยี่ยมไปยามกัน นั่นก็คือคนอยู่ในคนวัยนี้ เฮาสิไปหาคิดเล่าเรื่องนั้น คิดเล่าเรื่องอื่นอยู่บ่ได้ เพราะว่าสุขภาพเฮาเป็นส่ำนี้ เฮาจะต้องดูแลตัวเอง เฮาต้องกลับคืนสู่เจ้าของ เป็นสำคัญที่สุดนะ ผู้ใดเพิ่นบ่ทันได้เป็นหยัง ก็อย่าสะประมาทนะ มันก็เกิดขึ้นได้เสมอ ผู้เฮาอยู่ในสภาพจั่งซี้แล้ว ก็ใช้หาข้อมูลว่าเจ็บไข้ได้ป่วยมันเป็นหยัง โรคอันนี้จะต้องรักษาตัวเองจั่งใดแหน่ ก็ต้องไปเปิดยูทูบเบิ่ง เอ้า คลำหยังแหน่ สิเฮ็ดหยังแหน่ สาเหตุมันน่ะมันมีหยังแหน่ที่มันเป็นมานี่ เฮาสิรักษาเจ้าของนี่ซ่อย บ่ให้แต่หมอ บ่ให้แต่พยาบาลบอกอย่างเดียว เฮาก็ต้องมาหาความรู้ทางด้านนี้ไปนำ เอา เปิดยูทูบเบิ่งดู มีหยังเกี่ยวข้อง กินหยังได้แหน่ กินหยังบ่ได้แหน่ ต้องปฏิบัติร่างกายจั่งใดแหน่ ก็ต้องหาความรู้ทางด้านนี้ไปนะ เป็นการดูแลตัวเอง เข้ามาหาวิถีชีวิตให้เจ้าของ ได้ดูแลเจ้าของเพิ่มเติมนะ ก็เลยได้มาเว้าสู่แฟนคลับฟังนั่นล่ะ บ่ได้ไปไสมาไสดอก เดี๋ยวนี้ คือว่าเรื่องราวของ เรื่องของผู้อื่น เว้าซื่อๆ ซะ ที่เคยเว้าสู่กันฟัง เดี๋ยวนี้ก็โยะๆ ไว้ซะก่อน มีแต่เรื่องราวของเจ้าของ เพราะว่ามันจะต้อง เขาเรียกว่ามันต้องจริงจังจริงใจกับการดูแลเจ้าของเติบหนึ่ง มันจั่งค่อยสิผ่านวิกฤตของเจ้าของไปได้เด้อ เอา เพราะว่ายังอีกโดน วันต่อไปยังอีกโดนอยู่ แสดงว่านี่ละ มันสิหมดปีนี้บ่ หรือว่าคันอย่างเร็วก็สิเป็นกันยาตุลา อาจสิได้เอาสายอันนี้ออก อาจสิดีขึ้น จั่งซี้นะ ก็แล้วแต่สภาพเจ้าของนะ กับความหนาแน่นของโรงพยาบาล ว่าเฮาสิได้เข้าคิวเร็ว ช้าเร็วเท่าใดนะ เอา ก็นี่ก็เลยได้มาเว้าสู่กันฟัง พอหายอยาก เอา จั่งใดก็ ก็อยู่ดี คันว่าก็สำบายพอประมาณหนึ่งอยู่ดอก บ่ได้ถึงขั้นกับว่าทุกข์ทรมานอิหยังนะ เพียงแต่ว่าเป็นคนป่วยที่สุขสบายอยู่ แต่รอวันเวลาให้ขั้นตอนการรักษานี่ ได้ผ่านขั้นผ่านตอนของเพิ่นไป ก็คอยนั่นล่ะ คอยขั้นตอนต่อไปนะ ก็หวังในใจเจ้าของว่าคงจะหายได้ภายในปีนี้ละนะ ก่อนที่ฤดูหนาวนี่คงจะดีขึ้น สิได้หยังมาเว้าสู่กันฟังก็จั่งค่อยว่ากันไปอีกทีหนึ่ง เอา มื้อนี้ได้ 15 นาทีเอาละเนาะ จั่งค่อยพ้อกันใหม่ สวัสดีทุกคนครับ ขอบคุณที่ติดตามทุกคน แล้วก็ขอบคุณทุกคนที่ให้กำลังใจนะ แล้วก็อยากบอกทุกคนว่าสุขภาพเฮาก็ต้องรักษาจริงจังจริงใจกับตัวเอง เหล้ายาปาปิ้ง อันใดเพิ่นบอกว่าเซาได้แล้วก็เซา จำเป็นต้องเซาก็ต้องเซานะ เอา โอเคครับ ขอบคุณทุกคนที่ติดตาม สวัสดีครับ